이 버섯은 붉은 젖버섯이라는 이름을 가지고 있는 버섯인데요. 맛있는 맛으로 아주 그냥 고급 식용버섯으로 평가받고 있다고 합니다. 특히 요리계에서는 인기가 되게 많은데요. 풍미를 더하기 위해서 다양한 요리에 사용된다고 합니다. 주로 가을에 이제 이게 채집을 할 수 있는데 이게 유사종이 많아서 조심해야 된다고 하네요. 이 붉은 젖버섯은 세계에서 가장 복잡한 맛을 가진 버섯 중에 하나로 높은 평가를 받고 있는데 스페인, 프랑스, 폴란드, 러시아 요리 등 전 세계의 많은 요리에 사용되는 버섯이라고 합니다. 맛이 좋은 버섯이래요. 근데 혼동할 수 있으니까 조심하셔야 됩니다.